ใช้เวลาให้มันคุ้มค่าที่สุดในชีวิตเฮา เพราะว่าสิ่งที่มีค่าที่เฮาควรให้ความสำคัญก็คือเวลาของชีวิตที่เฮามีอยู่ ที่เฮาเหลืออยู่นี่นะ แล้วก็ชีวิตที่เฮายังมีอยู่ ความดีที่ยังมีอยู่ ที่เฮาสิต้องฟ้าวเฮ็ดฟ้าวทำ ก็คือบ่ประมาทนั่นแหละ เพราะว่าบางเทื่อเวลามันเหลือน้อยเข้าไปซุมื้อซุมื้อ เมื่อวานนี่ก็คุณยาย เมื่อก่อนกำลังทำบุญให้ เมื่อคืน คุณแม่ชีอยู่วัดก็ตายไปผู้หนึ่ง ยายเอ้ย อย่าว่าแต่โยมตายเด้อ แม่ชีก็ตาย แม่ขาวสิเหลือบ่ล่ะนะ มันยังหายใจอยู่ก็สิเหลืออยู่ แม่ชีก็ตายไป คุณยายจะสิว่าแนวใด ก็ยังรอเข้าคิวอีกอยู่ เมื่อวานก่อนไปเยี่ยม บ่ฮู้เรื่องละ เขาหลับตาแน่ มืนตาแน่ เว้าก็บ่ได้ อยากเว้าก็เฮ็ดปากมุกๆ มิดๆ โอ้ย ยายเอ้ย ว่าชีวิตสังขารมันบ่แน่นอนว่า เลยไปเยี่ยมคุณยายบ่สบาย สามคน ติดต่อกัน รอฟังเสียงโทรศัพท์อยู่ เขาสิว่าจั่งใด แนมเบิ่งแล้วก็ โอ้ สิคืนกลับมาคือเก่า บ่คืนตั๊ว มัน 80 ปี 90 ปีแล้ว ทั้งร่างกาย โรคภัยไข้เจ็บ อันนี้ก็เป็นเรื่องให้เฮาได้พิจารณาว่า ชีวิตเฮาทั้งหลายนี่ มันเหลือน้อยไปซุมื้อซุมื้อ เวลามันมีคุณค่า เฮ็ดจั่งใดเฮาจั่งสิใช้เวลาให้มันคุ้มค่าที่สุด เพื่อให้มันได้ประโยชน์อย่างสูงสุด ก่อนที่เฮาสิหมดเวลา คันเฮาบ่ได้แบบทำคุณทำประโยชน์ หรือว่าให้มันได้คุณได้ค่านี่ บางเทื่อมันเป็นตาเสียดายอีหลีเด้ บางคนก็คือกันครับ แบบบ่ได้เห็นคุณเห็นค่า ก็อยู่ไปแต่ละมื้อแต่ละเว็น อาจจะว่าปล่อยวางก็บ่แม่น อาจจะเว้าตรงๆ ก็คือขี้คร้าน ขี้คร้านเฮ็ด ขี้คร้านทำ ขี้คร้านไป ขี้คร้านมา ขี้คร้านหา ไปมามันก็เลยเฮ็ดให้เจ้าของบ่มีที่เพิ่ง เฮ็ดให้เจ้าของลำบาก คือยังสิสบาย แต่ว่ามันสิลำบาก เพราะหยัง เพราะว่าเฮาประมาทในชีวิต บ่ว่าสิเป็นทางโลกก็ดี ทางธรรมก็ดี ชีวิตผู้ใดที่ยังแบบยังมีเวลาเหลืออยู่นี่ อันนี้ถือว่าเฮายังโชคดีเด้ อาตมาจั่งเว้าดูๆ ว่า ชีวิตที่เฮามีโชคนี่ คือเฮายังมีลมหายใจ เฮายังบ่ทันตาย ก็ถือว่าเฮายังโชคดีอยู่ เพราะว่าหลายคนก็ตายผ่านไป บ่ว่าสิเป็นผู้อายุหลายจนเฒ่าจนแก่ อยู่ได้โดนปานใดก็ตาย ตายผ่านมานี่บ่ฮู้เท่าใดจนฮอดปานนี้ ซุมเกิดก่อน ซุมตั้งแต่สมัยใดสมัยใดก็ อายุประมาณ 100 ปีก็ตาย บ่ถึงก็มี เกินมาก็นิดๆ หน่อยๆ แต่ว่าสุดท้ายก็ตาย แต่ว่าบางเทื่อซุมรุ่นเดียวกันก็ตายก่อนเฮาก็มีเด้บัดนี้ หรือว่าซุมที่เกิดทีหลังเฮา เป็นลูกเป็นหลาน เป็นหนุ่มเป็นสาวตายก็มี ชีวิตที่เฮามีภัยในวัฏสงสาร ในการเวียนว่ายตายเกิด ซึ่งเรื่องเหล่านั้นเฮาบ่ต้องสงสัยดอก เพราะว่าหยัง เพราะว่ามันเป็นเรื่องที่เฮาทั้งหลายบ่สามารถที่สิเอามายืนยันพิสูจน์ คันเฮาสิไปเอาแบบนรกอยู่ไส สวรรค์อยู่ไสมาพิสูจน์ เฮาจั่งสิทำบุญ เฮาจั่งสิปฏิบัติธรรม เฮาจั่งสิละชั่ว บางเทื่อมันบ่ทันดอก เพราะว่าหยัง เพราะเวลามันสิหมด ชีวิตเฮาก็สิตาย คันสิไปรอแต่ว่า โอ้ กูต้องเห็นนรกก่อน กูต้องเห็นสวรรค์ก่อน หรือว่ากูต้องทุกข์ก่อน กูต้องมีปัญหา บางเทื่อชีวิตเฮามันบ่รอถึงปานนั้น พุทธเจ้าเพิ่นยังเปรียบเทียบว่าชีวิตเฮานี่มันมีทุกข์ คันเฮาสิไปรอแต่ว่าแบบให้มันเกิดทุกข์เกิดปัญหา หรือว่าแบบให้มันเห็นสวรรค์เห็นนรก เฮาจั่งสิทำบุญให้ทาน บางเทื่อมันสายจนเกินไป แม้แต่ปัจจุบันนี่ เฮาบ่ต้องเว้าถึงสวรรค์ บ่ต้องเว้าถึงนรกก็ได้ เพราะว่าชีวิตเฮามันมีทุกข์อยู่แล้ว พุทธเจ้าเพิ่นเปรียบเทียบ เจ้าสุภัททปริพาชก ปัจฉิมสาวกไปถามพุทธเจ้าว่า สมณะที่หนึ่ง ที่สอง ที่สามเนี่ย มีไหม ในพรหมจรรย์ หรือว่าในความแบบ ในอริยมรรคเนี่ย คันเฮาฟังแล้วเข้าใจง่ายๆ คือ นอกจากอริยมรรคมีองค์แปด มีพระอรหันต์ มีพระอนาคา มีพระสกิทา มีพระโสดาบันบ่ ก็คือคันบ่แม่นศาสนาพุทธเจ้าล่ะ มีพระอริยะอยู่บ่ ก็ยังฮู้นะ พุทธเจ้าว่าเวลาของเรานี่เหลือน้อยแล้ว ทำไมเธอไม่ถามว่าทำอย่างไรเธอจะพ้นทุกข์ ทำอย่างไรจะได้ประโยชน์ อันนี้อาตมาเว้าสำนวนอาตมา บ่ได้เว้าสำนวนพระไตรปิฎก ก็คือให้เข้าใจว่าชีวิตเฮาเนี่ย มันมีความทุกข์อยู่แล้ว เป็นหยังเฮาคือบ่ฟ้าวรักษา เฮาสิไปถามว่าผู้ใดแบบ เป็นจั่งซั้น เป็นจั่งซี้ เปรียบเทียบคือหยังเขาบอก เปรียบเทียบคือคนถูกยิงโดยลูกศร คือเฮาเนี่ยมันมีความทุกข์นี่ คือลูกศรมันยิง พอที่ถืกลูกศรยิงเนี่ย เฮาก็สิตายเอา เวลาเฮาแบบสิตายนี่ เฮาสิเฮ็ดจั่งใด พอจะมีคนยิงเฮาแบบ เฮาบ่ฮู้ล่ะผู้ใดยิง แต่ว่ายิงถืกเฮาจนเฮาเจ็บแฮง ทรมานแฮงจนสิตาย เฮาก็สิไปนำหาผู้ใดยิงเฮา ผู้ใดยิงกู มันซื่อหยัง มันอยู่ไส บ้านอยู่ไส มันเป็นหยังจั่งยิง สิไปนำหาผู้ยิงมัน เป็นจั่งใด ตายก่อนพอดี แต่ว่าสิ่งที่เฮาสิต้องรีบไปคือหยัง ไปหาหมอ ไปหาหมอ ไปหาซื้อยากิน ไปฟ้าวรักษาเจ้าของ เพื่อให้เฮาหายจากการบาดเจ็บ หายจากความทุกข์ ให้มันรอดพ้นจากความตาย คันเฮาถืกยิงเด้นี่ เฮาสิไปคุมหาว่าผู้ใดยิงเฮา เขายิงด้วยอิหยัง เป็นหยังเขายิง มันบ่ทันแล้ว ฉะนั้นพุทธศาสนานี่ จึงสอนให้เฮารู้จักเอาประโยชน์ ในปัจจุบันนี่ โดยที่เฮาบ่ต้องไปสงสัยหลายว่านรกอยู่ไส สวรรค์อยู่ไส เพราะว่าความทุกข์มันเกิดขึ้นอยู่ที่ใจเฮา เกิดขึ้นอยู่ที่โตเฮา ประโยชน์ก็อยู่นี่ คุณงามความดีก็อยู่นี่ ปล่อยวาง บ่ทุกข์ บ่ยึดมั่นถือมั่นก็อยู่นี่ แต่ว่าบาปก็อยู่นี่คือกันเด้บัดนี้ ความชั่วก็อยู่นี่คือกันบัดนี้ บ่ต้องมาว่าตายแล้วไปตกนรก ก็เฮาเฮ็ดชั่วปุ๊บ เฮาก็ชั่วล่ะ ผลของชั่วน่ะ บางคนก็หลับเลยทางใจ เศร้าหมอง ทรมานจิตใจเจ้าของ ว่าเจ้าของทำชั่ว คันมีคนฮู้เขาก็ประจาน มีคนฮู้เขาก็ตำรวจจับ ไปติดคุกติดตาราง ทำลายชีวิตเจ้าของ เพราะหยัง เพราะว่าความชั่ว ฉะนั้นชีวิตของเฮาทั้งหลายนี่ เวลามีค่า เฮายังมีลมหายใจ ถือว่าเฮามีโอกาสที่ได้ทำความดี สิได้สร้างประโยชน์ แล้วก็ศึกษาเพื่อสิยกระดับชีวิตเฮาให้มันสูงขึ้น บ่ให้ชีวิตเฮามันตกต่ำ คันสิเว้าถึงว่าการยกระดับฐานะชีวิตนี่ มันก็มีหลายอย่าง แต่ว่าเฮาสิเอาอันใดล่ะ ที่สำคัญที่สุดในสุดท้ายเด้ คือบางคนก็ว่า โอ้ย กูต้องมีความรู้ กูต้องเป็นเจ้าเป็นนาย ต้องมีตำแหน่งสูงๆ บัดว่า ก็แม่นอยู่ในระดับหนึ่ง บางคนบัดว่ายกฐานะ กูต้องร่ำต้องรวย ต้องฮ่างต้องมี สิไปเป็นคนทุกข์คนยาก โอ้ย บ่ได้ดอก อยากอายคน กูต้องเฮ็ด ต้องสร้าง ต้องค้า ต้องขาย ต้องร่ำต้องรวย ก็แม่นในระดับหนึ่ง คือชีวิตเฮามันต้องกินต้องใช้ คันเฮามีฐานะ มีหน้าที่ มีการงานดี มันก็ดับทุกข์ได้ คือหยัง มันเฮ็ดให้เฮาบ่ลำบาก เฮ็ดให้เฮาบ่เดือดร้อน เพราะว่าเฮามีอยู่มีกิน มีงานมีการ บ่ลำบากตนเอง ครอบครัว ลูกหลานพี่น้องก็ดูแลได้ เพราะหยัง เพราะว่าเฮาสามารถที่สิรับผิดชอบเจ้าของได้ อันนั้นคือการปฏิบัติธรรมคือกันเด้ บางคนสิไปคิดแต่ว่าการปฏิบัติธรรมมันต้องมานั่งสมาธิ ต้องมาใส่ชุดขาว ต้องมาเดินจงกรม อันนี้ก็แม่น อันนี้ก็คือปฏิบัติธรรมคือกัน มาแบบละชั่ว มาแบบทำจิตใจให้สงบ มาฝึกหัดจิตใจให้ปล่อยให้ว่าง อันนี้ก็ปฏิบัติธรรม แต่ว่าการปฏิบัติธรรมบัดนี้มันบ่ได้เฉพาะอยู่นี่บัดนี้ ปฏิบัติธรรมอยู่เฮือนบัดนี้ ปฏิบัติธรรมแนวใด อย่าขี้คร้าน เดี๋ยวสิซื้อหลายเลขนั่น มันบ่ถืกก็ซื้อแล้วซื้ออีกอยู่ บางเทื่อก็ซื้อจนเป็นหนี้ บางเทื่อก็ยืมเขาซื้อก็มี เป็นหยัง เพิ่นว่าเพิ่นสิรวย เพิ่นว่า ซุมมักเหล้าก็กิน ว่ามันแซ่บคัก กินแล้วกินอีก ก็บ่ได้กินแล้วบ่เป็นตาอยู่ กินแล้วเพิ่นว่าถอนอีก เพิ่นว่าถอน เพิ่นว่าแก้ มันแนวใดวะ กูบ่ทันได้แก้เหล้า เพิ่นว่า กูซัดจักบาดก่อนนะ เพิ่นว่า จัดมา เพิ่นว่า กินเมาแล้ว ยามมื้อเช้า ส่วงบ่ส่วงแน่ก็ไปเอามาถอนแน่ เพิ่นว่า คันสิมาถอนอยู่นี่ล่ะ สิไปแก้มันเฮ็ดหยัง คันบ่แก้มันก็สิบ่ได้ถอน มันก็เลยต้องแก้ มันก็เลยต้องถอนอยู่หั่น อันซุมมักเล่นการพนัน ซุมมักไปเฮ็ดตัวทีบตัวแดน บางเทื่อก็ อันนี้เป็นตาสงสารเด้ เพราะหยัง เพราะว่าสุดท้ายแล้วชีวิตมันก็สิมีทุกข์ เพราะหยัง เพราะว่าบ่ปฏิบัติธรรม บ่มีศีล บ่เว้นอบายมุข บ่มีธรรมะ บ่มีเมตตา บ่ฮู้จักแบ่งปัน บ่ฮู้จักให้ ผู้ใดบ่ได้ให้ทาน ผู้ใดบ่ได้รักษาศีล บ่ได้ภาวนา บางเทื่อมันก็ยากอยู่ดอก ที่สิเฮ็ดได้ทำได้ อยู่บ้านก็บ่ฮู้จักแบ่งปัน บ่ฮู้จักเสียสละ บางเทื่อก็เป็นเรื่องง่ายๆ ใกล้โตเด้ ปฏิบัติธรรมแนวใด ปฏิบัติธรรมกับพ่อกับแม่ มีความสำนึก มีความกตัญญู เบิ่งแยงดูแลเพิ่น เพราะว่าเพิ่นเลี้ยงเฮามา พาเฮาใหญ่ทุกข์ยากลำบาก บางคนก็ต้องแบบรับผิดชอบดูแลพ่อแม่ อันนี้ก็ปฏิบัติธรรม ธรรมะคือหยัง ความกตัญญูกตเวที อันนี้ก็คือปฏิบัติธรรม แต่ว่าปฏิบัติธรรมนี่บางเทื่อมันก็ต้องทำด้วยใจที่มันแบบมีความเคารพนอบน้อม มีความเมตตาเด้ บางคนนี่ปฏิบัติธรรมกับพ่อกับแม่ ทำแนวใดล่ะ ทำแต่อารมณ์นี่ล่ะ เอาข้าวให้กินบางเทื่อก็ทั้งฮ้าย ทั้งว่า ทั้งด่า ทั้งจ่ม อีแม่เจ้าก็จะเว้าดุหลาย เจ้าเฒ่าแล้ว เจ้าก็ โอ้ย อยู่ซื่อๆ แน่ ฟังความลูกความเต้าแน่ จะแม่นข้อยเมื่อยนำเจ้า จะแม่นยากนำเจ้า เว้าไปเว้ามาก็หลุดปากแล้วบัดนี้ จักนำใดดอกเจ้าสิตาย ว่าจั่งสิส่วง เพิ่นว่า บางเทื่อก็เลยเฮ็ดให้พ่อแม่ก็ โอ้ย ข้าวมันเอาให้กินอยู่ดอก แต่มันบ่แซ่บ เป็นหยัง ซังมัน มันเว้าบ่ม่วน มันบ่ได้เว้าด้วยความฮัก ด้วยความสำนึก ความกตัญญู มันเว้าคือกันกับกูเป็นลูก อิหยังล่ะ คือเป็นคนอาศัยนะ เป็นลูกจ้าง เป็นลูกน้อง ซั่นบ่ บางเทื่อก็เป็นตาสงสารผู้เฒ่าเด้ อันนี้ก็ปฏิบัติธรรมคือกันเด้ ปฏิบัติธรรมกับผัวบัดนี้ ผู้ใดมีผัวแน่ ยกมือขึ้นเบิ่ง คือจะคือให้ยกมือ จักแล้ว บางคนก็ผัวตายเนาะ บางคนก็บ่อยากเว้าไปทางอื่นดอก เลยมันสิยาว ปฏิบัติธรรมกับผัวอยู่บ่ ผู้มีผัวก็ได้ ปฏิบัติธรรมกับผัวจั่งใด สมัยโบราณเพิ่นเว้าคืออยู่เด้ ยามกินข้าวให้ผัวแพงกินก่อน เหลือแต่ก้างนางน้องจั่งค่อยกิน เพิ่นว่า สมัยโบราณ สิแม่นอยู่บ่เนาะ มันก็สิบ่กินพร้อมกัน กินนำกันบ่ สิมาให้ผัวแพงกินก่อน เหลือแต่ก้าง เพิ่นว่า โอ้ย มันก็เฮ็ดบาปเมียโพด อันนี้คำเว้าซื่อๆ ดอก แต่ว่าซุมื้อนี่ ยามกินข้าว เมียเจ้ากินเกือบหมด เหลือแต่หม้อ ผัวเจ้าไปหากินเองโลด เป็นหยัง มันบ่กลับมานี่แหล้ว ซังมัน เพิ่นว่า ปล่อยตั้งแต่ปากทาง วิ่งจนฮอดในเฮือนกัก บางคน จักว่าปอบ จักว่าห่า ปฏิบัติธรรมกับผัวจั่งใด เว้าม่วนๆ เว้าดีๆ ให้เขาหยังล่ะ ให้เขามีกำลังใจหาเงินหาทอง มีกำลังใจอยู่เฮือนอยู่ซาน ยามฮักกันคือเว้าม่วน คือเว้าดี ปะโทษ บางเทื่อก็มันสิ้นบ่ สมัยไปจีบกันใหม่ๆ ฮักกันใหม่ๆ นี่ เคยด่าอยู่บ่ บักปอบมึง ว่าซั่น บักห่ามึงเอ้ย กูฮักมึงเด้นี่ ฆ่ากินหัวมึง ขออภัยเด้อ มันมาเว้าคำหยาบเลย สมมุติซื่อๆ นะ พวกจั่งซั่นนี่บอกเวลาฮักกัน พ่อออกก็คือกัน เวลาอยู่นำกันฮักกัน ไปคุยกันจีบกัน โอ้ย อีจอยเอ้ย ขออภัยเด้อผู้ใดจอย บ่จักว่าอีอ้วนดอก บ่จักว่าอีดำอีแหล่ก็บ่จักว่า ปอบห่าก็บ่จักว่าดอก แต่ว่าจั่งซั่นเขาบอกนะ ยามฮักกันใหม่ๆ นี่ โอ้ย มีแต่ดีหมด เพิ่นว่า ย่องเอา ขี้ร้ายก็ย่องว่างาม บ่ดีก็ซ่างแล้ว กูมัก เพิ่นว่า มันยามนั่นแหละว่ามันคักบัดนี้ มันอยู่ไปอยู่มา มันเป็นจั่งใดล่ะบัดนี้ มันบ่ได้ปฏิบัติธรรมนำกันแล้วบัดนี้ ธรรมมันเริ่มลดแล้ว ความฮักมันก็เริ่มจืดจาง ความเคยชินมันก็เฮ็ดจั่งใดล่ะ ว้าย ให้เป็นลูกไผ่เพิ่น ให้เป็นลูกเขย ตอนใหม่ๆ กินข้าวก็นั่งอยู่ไกลๆ เหนียมก็เหนียม สิจ้ำแต่ละเทื่อก็แนมหน้าแนมหลัง ย้านปู่ย้านย่าว่า สิกินหลายก็บ่ได้ เพิ่นอยากอาย ให้เป็นลูกไผ่ใหม่ ให้เป็นลูกเขยใหม่ อยู่ไปอยู่มาเป็นจั่งใดล่ะบัดนี้ จ้ำแต่ละเทื่อว่าจะเป็นถ้วยสิแตก เว้าผิดหูแหน่ ลูกเขยมันสิเตะฮอดพ่อเฒ่าพุ้นแหละบางเทื่อ มันเป็นหยัง มันเมาเหล้า อันนี้มันจืดมันจางไป ฉะนั้นเฮาทั้งหลายปฏิบัติธรรมอยู่บ้านก็ปฏิบัติ ปฏิบัติกับพี่กับน้อง ฮู้จักให้ ฮู้จักแบ่งปัน บางคนเนี่ย บางเทื่อความเป็นพี่น้องนี่ มันสู้ไฮ่สู้นาบ่ได้เด้นะ มันสู้ฮั้วสู้สวนบ่ได้ สู้ทรัพย์สมบัติบ่ได้นะ แต่เวลาน้อยๆ ฮักกันแพงกัน โอ้ย มีหยังก็แบ่งกันกิน ขนมก็แบ่งกันกิน ผู้ละอันสองอัน กัดเคิ่งกันก็มี แต่ว่าบัดยามใหญ่ขึ้นมาบัดนี้ นาน่ะนะ มันใหญ่กว่าขนม เฮือนน่ะนะ มันใหญ่กว่าของใช้ อันใดก็แล้วแต่ล่ะ ที่เฮาพอแบ่งกันได้ บางเทื่อมันแบ่งกันบ่ได้ บางเทื่อก็ซังกันซ้ำ มึงได้เฮือน มึงได้นา กูบ่ได้ อีแม่ฮักแต่มึง อีพ่อให้แต่มึง กูบ่แม่นลูกบ่ เพิ่นว่า ตั้งแต่ ธ.ก.ส. พ่อแม่ตายก็ยังเถียงกัน แบ่งบ่ท่อกัน เพิ่นว่า อันนี้จักสิว่าแนวใดเนาะ บางคนก็เลยเห็นสมบัติมรดกดีกว่าความเป็นพี่เป็นน้อง บางเทื่อเห็นพี่น้องมานี่ มันเป็นตาดีใจเลย โอ้ย น้องชายกูมาแล้ว น้องสาวกูมาแล้ว เอื้อยกูมาแล้ว กูดีใจ กูคิดฮอดเอื้อยกู มาจั่งใดน้อ โอ้ย กูสิฟ้าวไปกอด เป็นจั่งซั้นอยู่บ่ บางคนเห็นพี่เห็นน้องมา เฮ้ย มึงสิมายืมเงินกูอีกหรือมันวะ กูได้ยินข่าวมันไปยืมเงินผู้นั้นผู้นี้ มันสิมายืมเงินกูอีกหรือมันวะ พอได้เห็นหน้ากัน กูบ่มีดอก มึงอย่าสิมาว่ายืม กูก็บ่มีคือกัน มีอยู่กับตัวเขา ว่าเจ้าของบ่มี นี่หยัง ย้านอ้ายยืม ย้านน้องยืม อันนี้สังคมมันก็เปลี่ยนไป สิว่าแนวใด ฉะนั้นเฮาทั้งหลายอยู่ในสังคม เฮาจะต้องปฏิบัติธรรม ปฏิบัติธรรมอยู่บ้าน เพื่อบ่ให้เฮาทุกข์ บ่ให้เฮาลำบากในการเป็นอยู่ร่วมกัน ในครอบในครัว ในพี่ในน้อง อันนี้ก็ปฏิบัติธรรมเด้ มีอยู่มีกิน ดูหมั่นขยัน อย่าขี้คร้านอดทน อย่าไปเล่น อย่าไปหยังหลาย อบายมุข อันนี้เฮาฮู้จักหมดเนาะ แต่ว่าบางเทื่อฮู้จักมันก็ บางคนมันก็ละบ่ได้ มันก็เฮ็ดบ่ได้ เพราะหยัง เพราะมันบ่ได้ตอกย้ำ เพราะมันบ่ได้ฟังเทศน์ฟังธรรม มันบ่ได้มีการที่เฮาสิได้พิจารณา มันก็เลยประมาท ก็ทำไปตามหน้าที่เฮา คันเฮ็ดได้ ทำได้ เปลี่ยนแปลงได้ ก็ปรับปรุงเปลี่ยนแปลงเอา อันนี้คือปฏิบัติธรรมในบ้าน จากนั้นผู้ใดปฏิบัติธรรมอยู่วัดใดก็มา นี่แล้วซุมคุณยายเนี่ย ถือว่าเป็นผู้ที่สามารถละวางทางบ้าน ทางครอบครัว อันนี้มันก็เป็นเรื่องที่เฮาต้องสละละอีหลีเด้ เพราะว่ากว่าสิมาได้ บางเทื่อมันยาก ยาก เถียงกันกับเจ้าของก็พอแฮงแล้ว กูไปบ่ไป ไปบ่ไป มันฮ้อนเด้ เพิ่นว่า มันลำบากเด้ เพิ่นว่า กูสิไปอยู่จั่งใด กูสิไปกินจั่งใด เพิ่นว่า กูสิมีหม่องนอนบ่ล่ะ แม่ใหญ่บางคนสิมาปฏิบัติธรรม โทรมาหาเจ้าอาวาสก่อนเด้ ข้าน้อยมีหม่องนอนบ่ เพิ่นว่า มาปฏิบัติธรรม ย้านบ่มีหม่องนอน โอ้ย เพิ่นก็สิจัดไว้ให้ตั๊วเนาะ เพิ่นจัดงานปฏิบัติธรรมนะ เพิ่นก็สิเฮ็ดไว้ให้ตั๊วหม่องนอน บางคนยังมีข้อแม้เด้ ข้าน้อยขอนอนหม่องหั่นได้บ่ เพิ่นว่า หม่องนั้นแหล้ว หม่องข้าน้อยเคยนอนน่ะ เพิ่นว่า คันข้าน้อยจองไว้เด้อ เพิ่นว่า อย่าให้ผู้อื่นมานอนเด้ คันข้าน้อยบ่ได้นอนหม่องหั่น ข้าน้อยบ่ไปเด้ เพิ่น พู้นเพิ่น มันยังมีการข่มขู่เจ้าอาวาสอีก มีการต่อรองอีก อันนี้บางเทื่อเฮาก็มาปฏิบัติธรรม เฮาก็มาลดมาละมาขัดเกลาเจ้าของ เถียงกับเจ้าของกว่าสิมาได้ ก็พอแฮงแล้วเนาะยายเนาะ ไปเถียงกับลูกก็ได้บัดนี้ กูจะไปปฏิบัติธรรมเด้ออีหล่าเอ้ย เจ้าสิไปเฮ็ดหยัง เพิ่นว่า มันลำบากเด้ มันยากเด้ อยู่เฮือนก็พอแฮงล่ะ ไปอยู่วัดไผสิเบิ่ง ไผสิดูแล เอา บ่เทื่อเป็นหยังมา มันสิเป็นจั่งใด ตายก็ตายไปหยัง กูจะไป กูจะปฏิบัติ เถียงกันกับลูก เถียงกันกับผัว บางคนว่า บางคนมีผัวก็ เจ้าสิไปเฮ็ดหยังอยู่วัด เพิ่นว่า อยู่เฮือนก็ปฏิบัติธรรมได้ตั๊ว เพิ่นว่า มันบ่คือกัน อยู่วัดมันบ่คือกันกับอยู่บ้าน เพิ่นว่า เถียงกับลูกกับผัวชนะแล้ว มาฮอดวัดบัดนี้ มาเถียงกับไผยาย มาเถียงกับกิเลส มาฮ้อนซะเนาะ กูเมือซะบ่ กูมันคือเอ้า มันคือเหงื่อแตกสะสะ ยังเข้าไปนอนในเต็นท์ กูมันอบซาวน่าบัดว่า กูสิอยู่ได้จักมื้อเนาะ กูไข้ซะบ่ บางคนบ่ไข้ก็เริ่มไข้ได้บัดนี้ กูคือสิคิงฮ้อนแน่ล่ะว่า กูคือสิวินวินเนี่ยเนาะว่า เฒ่านั้นก็มาลาเมือ เฒ่านี้ก็มาลาเมือ กูลานำซะบ่ ว่า กูก็สิอยู่เฮ็ดหยังล่ะ หมู่ก็ยังเมือ ว่า มาเถียงกับหยัง เถียงกับกิเลส บางเทื่อเนี่ยมันต้องวัดใจอยู่เด้ เพราะหยัง เพราะว่าใจเฮาเนี่ยมันบ่แน่นอน บางเทื่อ คันเฮาอยากได้ อยากดี อยากมี อยากเป็น มันต้องอด มันต้องทน เถียงกับกิเลสแล้ว บางเทื่อก็มาเถียงกับอันบ่ถืกใจนี่แหละ เทื่อมาใหม่ๆ มันก็ถืกใจอยู่ดอก อยู่ไปอยู่มาก็มาผิดกันกับแม่ใหญ่อยู่ใกล้ๆ นี่แหละ นั่งอยู่ข้างๆ กันนี่แหละ เป็นหยัง รถตีงดูแหม นั่งบ่มาเข้าก็ขวกข้า ขวกข้า กูแล้วบ่สงบแหม กูกำลังสิเข้าสมาธิ เฒ่านี้ผัดก้องแก้งแล้วเพิ่นว่า กูกำลังสิแบบ กำลังดี กำลังแบบ โอ้ย กำลังเบิ่งลมหายใจคักๆ เฒ่านี้ผัดมาเคลียร์ข้างกูแล้วเพิ่นว่า แม่ใหญ่ แม่ใหญ่ ข้อยจะไปหั่นเด้อ ข้อยจะไปนี่เด้อ เพิ่น อย่ามาบอกกูเฮ็ดหยัง เพิ่นว่า ไปมาบางเทื่อว่าสิปฏิบัติธรรม กูก็ปฏิบัติดีอยู่ กูก็มัน กูนั่งสมาธิ กูสงบ กูละมีความสุขนำสมาธิ ว่าสิทุกข์บ่ทุกข์นำหยัง ทุกข์นำซุมนั่งข้างๆ นี่ล่ะ ทุกข์นำผู้อื่น ว่าเราเป็นตาสงสารอยู่ได ปฏิบัติธรรมเจ้าของว่าให้เจ้าของมีความสุข มีความสงบ ให้เจ้าของปล่อยเจ้าของว่าง แต่ว่าบ่ได้ทุกข์ มันไปทุกข์นำผู้อื่นบัดนะ ทุกข์นำซุมบ่นั่งแน่ ซุมนั่นคือบ่มา เพิ่นว่า สุขนำทุกข์เลยนะ นำซุมขี้คร้าน สุขนำซุมอิหยังล่ะ ตักอาหารหลาย จะแม่นแม่ใหญ่นั่นลาวตะกา เพิ่นว่า จะแม่นนั่นลาวเอาแล้วเอาอีก โอ้ย จะแม่นกูนายแม่ใหญ่ดีเด้ เพิ่นว่า แทนที่จะเอาความสุขกับเจ้าของนั่งสมาธิ แทนที่จะเอาความสุขกับเจ้าของฟังธรรมะ ผัดไปทุกข์นำหยัง ไปทุกข์นำหม่องนั่งผู้อื่น ไปทุกข์นำหม่องนอนผู้อื่น ไปทุกข์นำแนวกินของผู้อื่น เมื่อย แม่ใหญ่เอ้ย นี่หยัง มันสิบ่ขาดทุนไปโทษวะ แทนที่สินั่งสมาธิ โอ้ย กูเบาสบาย กูมีแฮงเด้ เพิ่นว่า เป็นจั่งใดล่ะ กูซังแม่ใหญ่นั่นแฮง เพิ่นว่า นอนอยู่ข้างๆ กูนะ เพิ่นว่า โทรศัพท์อยู่หมดมื้อหมดคืน จะโทรหาหยัง เฒ่านั้นก็โกน วันเป็นรถหกล้อสิขึ้นภูเขา นี่มันโกนคักโกนแน่ กูเลยบ่สงบ เพิ่นว่า เอ้า บอกไว้มันก็สิยาว ยาย 10 โมงแล้ว พอเซาแล้วล่ะ อันนี้เว้าถึงว่าเฮามาปฏิบัติธรรม ก็อย่าไปทุกข์กับคนอื่นหลาย เอาความสุขในใจเจ้าของ ในศีลในธรรม ให้มันได้ความรู้สึกที่เป็นบุญ บุญมันจะเกิดขึ้นอยู่ไส นี่แหล้ว เฮาได้ให้ทาน ได้ทำบุญ แต่ละมื้อ แต่ละมื้อ ก็สิทำบุญซุมื้ออยู่ตั๊วเนาะยายเนาะ บ่น้อยก็หลายตั๊ว ได้ใส่บาตรซุมื้อ อย่าสิไปคิดว่า โอ้ย กูก็จักสิทำบ่ทำดอก กูมีอยู่ 100 เดียว 100 เดียวก็แล้ว แบงค์ 20 แบงค์ 20 จัก จักห้าใบ ก็ได้ทำห้ามื้อแล้วเด้ มื้อละ 20 แลกแบงค์ 20 สองใบก็ได้ 10 มื้อแล้ว ได้ใส่บาตร ได้ทำบุญ แต่แม่ใหญ่บางคนลาวก็ฉลาด อาตมาสังเกตเบิ่งไปธรรมยาตรา ลาวเอาแบงค์ร้อยมาอธิษฐาน สาธุเด้อ ข้าน้อยสิทำบุญจั่งซั้นทำบุญจั่งซี้ พอได้อธิษฐานแล้ว ลาวก็เก็บใส่กระเป๋าไว้คือเก่า เป็นหยัง ลาวมาอธิษฐานไว้ ลาวว่า เดี๋ยวจั่งสิทำ ลาว คนละมื้อสุดท้ายก็เลยสิทำ มาอธิษฐานไว้ ว่าสิทำเทื่อเดียวให้มันแล้ว ลาวว่า ตอนนี้อธิษฐานก่อน ว่าซั่น เฮ็ดจั่งซั้นอยู่บ่ยาย อันนี้เว้าเล่นซื่อๆดอก อย่าเฮ็ดเด้อ เอามาลวดโต เอามาหล่อให้พระดีใจ มันยกขึ้นอธิษฐานอย่างดี ยัดใส่กระเป๋าคืนคือเก่า บ่แม่นแนวใด อันนี้ก็เฮ็ดจั่งใดบ่ได้ล่ะเนาะ บางคนมันก็ทำได้ตามกำลังเฮานี่ล่ะ ฉะนั้นเฮาก็เอาบุญซุมื้อ รักษาศีลซุมื้อ ภาวนาซุมื้อ อันนี้ล่ะคือใช้เวลาให้คุ้มค่าที่สุด พระคุณเจ้าคือกัน ถือว่าเฮาทั้งหลายก็มาแสวงหา ได้ยินได้ฟัง ได้เห็นครูบาอาจารย์ บางเทื่อชีวิตเฮาในการบวชนี่ มันต้องแสวงหาดีเด้ ผมไปเข้าปริวาสนี่ บางเทื่ออยู่วัดมันก็ดีอยู่ดอก แต่ว่าบางเทื่อมันเคยชินน่ะนะ เคยชินกับหม่องนอน เคยชินกับแนวอยู่แนวกิน บางเทื่อมันบ่ได้บังคับเจ้าของ แต่ว่าพอมาเข้าปริวาสนี่ ส่ำมันได้มาเปิดโลกเนาะ เปิดโลกทัศน์ คือเฮาได้ฮู้ได้เห็นได้ภาพ ญาติโยมมาใส่บาตร ญาติโยมมาทำบุญ ฟังเทศน์ฟังธรรม อันนี้มันเป็นเครื่องอยู่อย่างหนึ่ง คันเฮาอยากอยู่ดนๆ อยากอยู่ได้ อยากเจริญนี่ มันต้องแสวงหา ที่ไปแสวงหาครูบาอาจารย์ก็ดี ไปแสวงหางานปฏิบัติธรรม งานปริวาส โอ้ มันยังมีอย่างที่แบบกว้างใหญ่ไพศาล หรือว่ามีบุญมีคุณ มีธรรมะ มีสิ่งที่ประเสริฐอีกหลายที่เฮาบ่เคยได้เห็น บ่เคยได้สัมผัส แต่ว่าผมพาพระไปเดินธุดงค์นี่ มันเป็นเครื่องเลี้ยงใจเจ้าของ อาจารย์เพิ่นแซวเพิ่นหยอกอยู่หั่น เพิ่นว่า มันไปจั่งใดคือไปคักไปแน่แท้จั่งใด เพิ่นว่า ไปบ่อยู่บ่เซาคักแท้ เพิ่นว่า มันก็ไปย่างหม่องหั่น เดี๋ยวก็ไปย่างหม่องนี่ เดี๋ยวก็ไปเมืองไทย เดี๋ยวก็ไปอินเดีย ก็ไปคักไปแน่ บ่เมื่อยบ่ เพิ่นว่า โอ้ย มันก็เมื่อยละขะน้อยว่า แต่ว่าเมื่อยมันก็ม่วนเด้ เจ้าเฮามาปริวาสจั่งซี้ คันอยู่วัดบางเทื่อมันก็ดีอยู่ดอก อยู่วัดนั่น แต่บางเทื่อมันก็ซังเจ้าอาวาสก็มีเด้ บางองค์ก็ได้ ขออภัยด้วย อีหลี เป็นหยัง เจ้าอาวาสฮ้าย เจ้าอาวาสเว้าว่าด่า เจ้าอาวาสใส่ บางเทื่อเจ้าอาวาสก็ขี้ถี่ ไปหางานนิมนต์แต่เจ้าของ ลูกน้องก็บ่ได้กิน กาแฟก็บ่มีฉัน เจ้าอาวาสละ โอ้ย เต็มห้องอยู่ อันนี้สมมุติซื่อๆนะ บางเทื่ออยู่ไปอยู่มาก็เซ็งนำเจ้าอาวาสอีหลีเด้ เป็นหยัง มันบ่ถูกใจจั่งว่า แต่ว่าก็ เพิ่นก็ทำหน้าที่ของเพิ่นให้ แต่ว่าเจ้าอาวาสดีก็ดี ดีเด้ ดีแบบ โอ้ย บ่อยากให้ลูกศิษย์ลูกหาไปไส ดูแลดี บ่อยากให้ไปหั่นมานี่ สิไปหยัง เพิ่นว่า อยู่วัดก็ปฏิบัติได้ตั๊ว เพิ่นว่า สิอึดบ่แนวอยู่แนวกิน ไปงานนิมนต์นั่น งานนิมนต์นี่ พอได้อยู่ตั๊วซอง เพิ่นว่า มันก็ได้อยู่ซองนั่น แต่ว่าบางเทื่อคุณธรรม หรือว่าสติปัญญาที่มันสิเจริญ บางเทื่อมันก็เว้ายากอยู่คือกัน อยู่วัดบางเทื่อมันก็ถูกบีบคั้นทางจิตใจดีเด้ บางคนบ่ว่าจะไผ แม้แต่เจ้าอาวาส บ่ได้ผิดกับลูกวัด ก็ผิดกับผู้ใหญ่บ้าน ผิดกับกรรมการ โอ้ย ซุมื้อนี่เป็นตาสงสารเจ้าอาวาส บางเทื่อก็ได้ เฉพาะเฮ็ดบัญชีซื่อๆนี่ก็พอแฮงแล้ว ร้อยเอ็ดคือสิบ่เท่าใดดอก คือ ผมนี่ก็ยังคิดหาวิธีลาออกอยู่ผม เป็นหยัง ผมเมื่อยนำเจ้าอาวาสคือกัน น่ะ น้อยสิ้นเดือนเพิ่นว่าคิดบัญชี เพิ่นว่าเงินเข้าเท่าไหร่ เงินออกเท่าไหร่ ค่าน้ำมันเท่าใด ซื้อกับข้าวเท่าใด อันนั้นอันนี้เท่าใด สิ่งของนั่นนี่ ป๊าด กูนบริษัทตัวนี้วะ มันสิกูลงทะเบียน ลงรายรับรายจ่ายคักแน่ปานนั้นวะ บางเทื่อมันก็ โอ้ย มันมีเงินลงให้นะ มันมีแต่เงินออกนี่ติ นั่นเรื่องก็เมื่อยคือกัน อันนี้จั่งใดก็แล้วแต่ละ อยู่ก็ดีอยู่ คันเฮาแบบตั้งใจศึกษาปฏิบัติ แต่ว่าคันอยู่แล้วมันเฮ็ดให้เจ้าของแบบ บ่เป็นตาอยู่นะ มันหนหวย โอ้ย อยู่สิ กูบ่อยู่หัวบ่เลย กูสึกซะบ่ ว่า อันนี้บางเทื่อก็เป็นตาสงสาร เป็นตาเห็นใจเด้ คันมันอยู่แล้ว มันอึดอัด มันบ่เป็นตาอยู่ เฮาก็หาทางออก นี่ล่ะ มาปริวาสจั่งซี้เนี่ย หรือว่าหลวงพี่ยังแบบเป็นหนุ่ม ยังแบบมีแม่ออก ผู้แสผู้สาว อันนี้ก็อันตรายคือกันเด้บัด ซุมใดแม่ออกค้ำดีๆ แม่ออกค้ำที่มักเว้าดีๆ เว้าม่วนๆ ตัวนั้นก็ระวังคือกันเด้ หลวงพี่ก็ได้ อาจารย์เจ้าอาวาสก็ได้ พระอาจารย์ เป็นห่วงพระอาจารย์เด้อ พระอาจารย์อย่าไปไสไกลเด้อ คิดฮอด มื้อใดบ่เห็นหน้าแล้วบ่เป็นตาอยู่ คันบ่ได้ยินเสียงแล้วนอนบ่หลับ มื้ออื่นเช้าพ้อกันเด้อ จุ๊บๆ ระวังเด้อ มีจุ๊บๆ แล้วอันตรายแล้วเด้ โอ้ย เพิ่นว่า มื้ออื่นเช้าสิมาจุ๊บๆ นี่มึงตายกู ว่าซั่น กูบ่อยู่แล้ว กูไปดีกว่า ว่าซั่นว่า เทื่อมันก็ฮู้จักเอาตัวรอดเด้ ยุทธวิธีในการรบก็ว่า ซุนวูมีอยู่ข้อหนึ่ง คือหยัง หนี คันคิดว่าสู้บ่ได้แล้ว หนีโลด อันซุมหมู่นั้นบ่มีมีด มีปืน บ่ได้มีอาวุธมาแทงเฮาเด้ มีรอยยิ้ม ยิ้มให้เฮาซื่อๆ เว้าหวานๆ ม่วนๆ ดูแลเจ้าของเด้อ พระอาจารย์ เป็นห่วง เพิ่นว่า อยากให้พระอาจารย์แบบว่าบ่เมื่อย บ่ลำบาก มีหยังก็บอกเด้อ ก็อยากให้รับใช้ พู้นแหล้ว ตัวนี้ก็บ่เท่าใดดอก ก็บ่ได้ยินเสียงแล้วนอนบ่หลับ ตัวนี้ละเริ่มอาการบ่ค่อยดีแล้ว อยากฟังธรรมะ แต่บางเทื่อเพิ่นก็เป็นห่วงกันเนาะ อาตมาสังเกตพระก็คือจะหัวอยู่เด้ เป็นหยัง ก็จะว่าเจ้าของก็เคยเป็น บ่เอาไปจ้ะ เป็นหยัง ส่งบุญให้นะ เพิ่นว่า ส่งก็ส่งให้แต่แม่ออกที่เพิ่นอยากส่งเด้ อันซุมเฒ่าๆ แก่ๆ นี่บ่อยากส่งให้เด้ เป็นหยัง มันบ่เป็นตาส่งบ่ มันเฒ่าโพด คันผู้ใดสิใคร่แน่ล่ะ ส่งไลน์ ส่งข้อความไป อนุโมทนาบุญนะ เพิ่นว่า นั่งสมาธิปฏิบัติ วันนี้ทำบุญอะไรบ้าง ส่งบุญให้นะ เพิ่นว่า ทางคุณก็จ้า พอแล้วบัดนี้ เอ้ย อันนี้เราก็ต้องรู้จักเอาตัวรอด ถ้ามันบ่คือก็ออกจากวัดไปนะ ไปหาครูบาอาจารย์ ไปฝึกไปหัด ย่างธุดงค์ให้มันตีนแตก ให้มันหน้าดำ เอ้ย มึงคักบ่กิเลส กูสิทรมานมึงเบิ่ง ว่าซั่น หน้าแหล่ปานนี้มึงสิมักอยู่บ่ผู้สาว ว่าซั่น ที่ว่าบางคนดำๆ เขาก็มักอยู่เด้ สังเกตบ่ บอกมีความหวังแต่นอนหลวงพี่ไอ้บัดนี้ เอา ออกไปมันก็สิโดน ก็เอาตัวให้มันรอด หาบุญ หาธรรมเป็นเครื่องหล่อเลี้ยงใจ ไปจั่งซี้ล่ะ เข้าปริวาสแหน่ ปฏิบัติธรรมแหน่ ไปเดินธุดงค์แหน่ ไปมาบัดคือจั่งเร็วอีหลีเด้ นี่พวกนี่ ปีหนึ่งปีหนึ่งนี่คราวเดียว เข้าพรรษาแล้ว ออกพรรษากฐิน กฐินแล้วก็ไปธุดงค์เนาะ ธุดงค์กลับมาแล้วไปธรรมยาตรา ธรรมยาตราแล้วไปอินเดีย ไปมากลับมาแล้วคราวเดียว อีหยังวะ อีกบ่ดนบัดนี้ว่าไปธุดงค์น้อยอีก อีกบ่ดนบัดนี้ว่าปริวาส เข้าพรรษาอีก เพิ่นว่า เออว่ะ นี่ว่าสิพัก 7 มื้อยังบ่ได้พัก นี่ก็งานนั่นงานอีก แต่ว่าก็คือว่าเฮาเอาเวลาที่เฮามีอยู่เนี่ยให้มันคุ้มค่าที่สุด ก็เป็นกำลังใจครูบาอาจารย์เด้อ ก็เมื่อยแหน่ ลำบากแหน่ อดทนเอา เป็นพระเฮามันก็มีความสุขในบุญในความดีให้มันได้